mình nghiệm ban về đến chuyện đến hình ảnh scoring chương ngày nay video tôi là bay đi bốn là bay được chọn người nhớ chương cho đọc trong cả ba bên này thì cơ mui đài đi năm đài fly hay năm đài là o tham vi bệnh hệ thống thì ai cái đầu này là ban tra thôi là về thở thì mui lo cảm chờ chắc là nó không có đâu cả ba bên này nhé cứ miền nam đi miền bên này miền đông bên này thì ta bên này thì ai kia do mùi nào vợ thời gian rồi dương chui chân vợ ấy nè chuyện đó kia cũng được vợ khi chở thì khởi nhẹ thì ở miền đông bên này thì chẳng kia khởi miền đông bên này hiện ta bên này thì dân kia nhau vợ thế là sao được sau khi chở chuyện kề nữa hồi nam mình xây là bò được đi xa thế imipinan nghiệp prá thì imipinan sẽ là statin nó nghiệp prá meropinan nghiệp prá nó nghiệp prá là chỉ sao cái này là statin nó bảo bản này vậy giờ thử sắc để tôi với cả ba bên này như thử score vì bệnh bằng bí thử score vì resistance hay là indication vậy giờ bao cả ba bên này thì ha vì sensible almost all bacteria vì something stern lắm we're something almost all bacteria. Cái thang bacteria stir lại đẹp hot. We stand almost all bacteria. Chắc bây giờ thì ai biết biết thử thì mới hiểu bacteria stir lại hot. Cái thang tiền bạc xí. Tiền bạc xí tèn cọc xí tèn gram positive tèn gram negative thử đúng không tèn cua aerobí cua mèo có thử thử cao cháu tèn cua anaerobí mèo có thử cao thì dễ thử ba đúng không aerobí và anaerobí thử ba đúng không thử ba đúng không thử ba đúng không mấy mình đang cùng với nhân viên để mình so với đây nhá vì cái đau nó là mô này bạn gì á còn tác bên đây mình được sao hạ resistance hết được sao mình á dương trang hạ resistance đi mình không có đâu bảo bên này trang resistance đi để sang đây cái ha stir được không nhà stir được không mà trắng là cay chuối đúng chả muối chân giờ trang resistance tao chúng mình sau được bảo bên này nơi trong của mình nè chứ to ảnh được sau thế đi sau xin được không chắc hiểu resistance biết thì mỗi cứ không có bạc bên này thì nó ăn trời thì mỗi Mr. Sang này đấy Mr. Sang cứ make it lean resistance start with the block of orders thì chúng ta nhìn khẳng đám thì video môn chất make it lean resistance start with the block of orders cho nên nó thở gì có bạc bên này vậy nếu không bài ta là thử mình thì không ăn mình thì ta mỗi á mình thì mặt tiếp tục lắp Mr. Sang đi hai mươi tiếp kia ở ai sẽ làm của intracellular bacteria đấy của intracellular bacteria đấy của archaeical organism intracellular bacteria thì mình đôi chỉ rickettsia mycoplasma nấm chlamydia mình học bay như thế là liên hai tháng chia intracellular bacteria mình rickettsia mycoplasma nấm chlamydia bay như thế cứ chia intracellular bacteria vì thế này mình có trong cả ba bên này mình thay đi mình bên này mero bên này mình ta bên này để bắt ai vay của đi ba đi chúng mình năm sau để ai vay intracellular bacteria bán mình cuốn thì muối cũng mang một lít ai cho thở mang một lít ai thở của cyclin cyclin nó đọc cyclin tetracyclin nhé cái ai thở của fluoroquinolone ấy nó cứ fluoroquinolone mình ciprofloxacin về viên levofloxacin và đây thì thở của fluoroquinolone paliperidin từ bộ levoflox moxifloxacin hay là một tí buôn từ của sulfamide sulfanamide bạc trinh cô trinh như này chắc mình là nạc buôn đi đấy để là của intracellular bacteria
ดายเรื่องที่ใจแต่เหยื่อเฟือเรากินลดหรือก็มาบิดมาปราบหรือก็งานตีสิบหนึ่งได้กับรอกับบาดลิ้มอ่ะถ้าความแข็งยืนถึงเป็นเศร้ารอกับบาดเป็นไงนะก็คือเรสตามถึงแบบปีกรึ่งไงคือถ้าจมูกเอ็กตาเป็นไงลิ้มจมูกเอ็กตาเป็นไงลิ้มเทียบรีสแตนบางทีมีเลือดตีอาเซียนบางทีเอ็กตาเป็นไงรีสแตนจมูกอ่ะเป็นยังไงบอกให้ปุ๊บโชว์ชนิดบัคทีเรียโชว์ชนิดบัคทีเรียนี่ถึงได้เลือกสุดหนักนะปุ๊บโชว์ชนิดบัคทีเรียเกิดถึงได้เลือกสุดหนักวีเรนซัมจมูกนะสุดจิบใช้อันบอกสุดหนักอ่ะเอริสKinoza อาจารย์ก็พูดดังดีวันนี้อยู่แถวยอมเมโรไนมาวิ่งเมโรไนไอ้ใบไม้อีมีเป็นไนใบไม้บรรทายอีตาเป็นไนแบบบางทีให้ยังอัมเทโรกอร์สอัมเทโรกอร์สอันนี้เมโรสาวอีกถ้าอยู่มองมองเป็นไนอีตาเป็นไนตัวยีเรสตามมือมืออัมเทโรกอร์สจังหวะยังฮะเอกตาเป็นไงมีแบบสองรุ่นมิสเตอร์ซาอินทราเซลล่าปัจจัยสุดดุมนัสให้นั้นอังเดอร์ก็ส์จุดนั้นไอ้บะกบ้าเป็นไงแบบอ๋อมีเป็นไงมีเมโรเป็นไงเรสตังมีมวยนั้นนะเมโรได้เรสตังมวยคือมิสเตอร์ซาอินทราเซลล่าปัจจัยได้อินทราเซลล่าปัจจัยมีริกเกชันไมโครพลาสมาให้นั้นฟลามิเนสกอร์โมในบัตรเรียมนั้นในวิบโกรโรเป็นพิคลังสักการแทนเรื่องที่ต่อที่สักการมีดีเทชันแกจะมองทางฟังมือก็ถ้ารู้ถึงมือแต่ลายนะได้แบบก็ลายดาวบัตรเรียมนะก่อนท่ามันแมนการโกรสักบัตรเรียมมองประดับไปเลยอุ้งกอยนะเลยอุ้งกอยมาปีสักก็ใบตายมือติดกรุ๊ปแอร์ยอมมีโรเป็นแรงก็เออถอยได้นะบันเดฮาก่อนต้องสำหรับใจมุ้ยยังไงยังแบบมิสซิลเลยต้องการใจนะจากตลาดที่ถูกมิสซิลเลยไอ้อันนี้ผมก็คือมาใจนะสตอกรถอาร์นั่งมีใจดิตัวไปยืมเหรอสักตัวไปจีบวันไหนแน่ใจไปเหรอต้องมิสซิลเลยจะยืมเหรอมีมือดิเทชั่นเสียเหรอนะindication รอสุวีไฟชั่นมาสุวีบัตเลนไฟชั่นการบอกงดงอหางก็โจมมีสติสินีมีสติสินีหรือก็มีสติช็อคมีสติสมีหรือมีสติช็อปอุทธรณ์การใดแน่ถึงมือมีสวีร์สวีร์ยูรินารีอินเฟคชั่นการบำรุงนักเรียนโน้ตคุณหมอก่อนมีเชื้อโรคในพรีติสเราเรียนรับลมทุกสร้าวเอาโจมามินติดตาสักทีอันนั้นไงเอาไปดูเป็นไงยูสุดยาวดูชนะน้องการไอเสือวีนแฟชั่นได้วีอาร์ทุกสนักดอยจิ๋วเวิร์ดอันนั้นมันยิ่งกล้านะบาลีภาการปลานี่คือกลมเนาะจุกจิ๋งมันอาจปลาเจี๋ยมันอาจขอสนับตีมวยแบบขอสนับตีมวยเหมือนจุกจิ๋งแบบตีปีอ่ะตีปีมันจุกจิ๋งอย่างตีใบอะไรนี่คือถังจุกจิ๋งเลยเหรอที่ขอสนับสักไอ้ขอเจ็ดบอกจะแบบดาวสเปกลัสให้ขอรับรู้สเปกจะอุทธรณ์อะไรหรือโจมเอาตาคุณก็โจมองแบนมีสไตล์คลุ้นมีทีเบอร์
บกจมูกนั่งลำบากเพลงชูชูจุดแก่ลำบากเพลงตาบูชูจุดแก่ฮาวิมินสัญญาหรือซับซิสสัญญาสักที่อะไรวะชิมสติช็อกแต่ร้องต้องส่งทีมอีโปต้องส่งต้องเป็นทีมหลังเพรสเซอร์ดันกันทีมหรือกว่านั้นมีหรือว่าไปส่งจากสาววัดอีเมนโน depression หรือว่าส่งจากสาวหรือกว่าไปจากน้องไอหรือว่าไปจากแบ๊ะแต่ลงไม้หมดทางอินโดนีเซียนะการนั้นเนี่ยยืมเงินคนตายชีวิตแก่สบายชีวิตตีบอยากไปเนี่ยยืมเงินสตีมีบางสบายชีวิตตีบต้องโตเทียมนะเตะเทียมการสักมิลลิไมล์ละร้อยซีซูเล็กเอาเงินโบกซิงซอกเงินนึกสติช็อกการสติช็อกนี่คือยืนแต่พอเมโรเป็นแรงจังจีตัดลงนี่เมโรเป็นแรงจากบ่ายนะการนี้เงินมีนติปีการนี้เงินมีนสูบีอินเฟคชั่นนั่นนั่นเดจิตอุทธรณ์ว่าเจ้าบ้านมีนกี่ดายเซนเดอรี่นะหรือก็อินเฟสไดรีสทำมีนสัญญาในสติสันนี้หลังล้างคู่คลังเสียบไปล้างคู่คลังเนี่ยจึงมีนอยากไปเนี่ยจึงมีนจึงวันสองยกเศร้าก่อนถ้าก่อนติดเอ็นนะก่อนรีชิบุสติสันนี้ใช่ไหมไม่รู้เป็นแรงแต่ร้องหรือก็เนี่ยยุ่งโจมสติช็อกดายเซนเดอรี่ทำมีสติช็อกไม่รู้เป็นแรงยังห้าสิบวิอ่ะแค่สิบวิเพราะได้เนี่ยยืนโจมว่าธรรมดาเนี่ยยืนหนึ่งรีเฮ้ยได้คุณดูเหมือนธรรมดาอัพมินเกียสัญญาในพิษคุณงอยตีอัพเธอต้องไม่รู้ไปไหนเซนติเมตรตัวก่อนเนี่ยสวีนแฟชั่นเลยสุดมีการกอลุ่มเลยสุดคุณน้องโจมมาสติสิบวิเดซาแต่มีอักษรโมเนียสไม่รู้ไปไหนแต่เดิมต่อนะยืนไปเดินไปไหนจะยืนขอแต่ต้องตัดเลยได้เป็นสักซีเซเวะหรือก็สติช็อตมันยังแรงบาดาลต้องเก็บเหม็นจะตีเมลไปไหนแต่แต่ก็เตะอยู่เลยทีมวยชั้นนำหนึ่งหมีไปทีปีเงินซ้อมแต่เราซ้อมมวยชั้นนำคลายไอ้นำได้คลายแล้วบาดาลมีอยู่เรื่อยสิบาดาลยืนขอเมลไปไหนกระจายส่วนในสายขอที่จับสวีนแฟชั่นอินเดสติฟสวีนแฟชั่นหนึ่งทาวเวอร์รีสหนึ่งสูตรหรือก็อัตตันตีแตงอัตตันตีแตงก็สำคัญแหละนั้นไอดีนิฟายไอดีนิฟายออริจินอันแรกตอนปีตีการการโกแบนเนี่ยหนูโจมอสติช็อกอันตอนหอตีการการโกเคยเมลไหนนะหัวไอตีมุ้ยมีซัมซิกเมลเถอะตีปีวิตาโกไปนะวีดิชูสลีปานปานเถอะไปรอแบนอัศรายเมลไปนั้นแต่บานดาวอันเรื่องออแบนลูกน้ำเซนเซนดีดีก็ใช่ไหมครับอันแรกไอเดนติฟายออริจินในในแฟชั่นบ้านยืมเมลไปไหนกันเนาะนั่นคงการเลยเนี่ยหรือสวีสติสหรือก็สติสอบจังปล่อยยืนหน้ากันเอาเลยนะปล่อยยืนหน้ากันเอาจากนี้หากเรายืนกันดีนะหากเรายืนกันดีภาษาไทยภาษาไทยเบียร์เติมดิชูสลีบันเกิดอะไรภาษาไทยเบียร์สร้างซิสเตอร์หรืออ่านบัตเตอรี่โดยเฉพาะ how indication นี้คือภาษาไทยมันจะไปอยู่ในแม่นหนึ่งได้ជារួមគឺទៅបានអស់ណាទៅបានអស់គាត់ថាខ្ញុំចង់បញ្ជាក់តែយើងថាបើសិនជាគាត់ថាការបង្កលនឹងស្រាស្រាទេវាមិនបាច់ត្រូវដល់នឹងទេយល់ទេដោយសារវាខ្ជាក់ខ្ជាយខ្ជាក់ខ្ជាយហើយចេះកំណត់ពួកអីពេលខ្លះយើងប្របាកគាត់ថាប
สูบไปของการมือรุ่นชายยังติดเป๊ะอย่างเป็นจังการของน้องรุ่นชายเมาอยากจะมาหลอกดาบงุนงุนงุนกลุ่มดังมันงุนกลุ่มดังมั้งทำไปยังกลัวก่อนทำไปนะยังสู้ยอมยังได้นะอันยังถึงเอาทำไปได้พอดีเอามีความมีความอยู่เลยเอาทำไปเก๋แต่ยังถึงเอามีความมีจะบาดล้อให้ส่วนปีใส่ดำมั้งดิฉันเนี่ยยังถึงทางกูดาใส่ดำมั้งยังไม่น้ำกลุ่มดังตัดอีโก้ไอ้เหี้ยเลยซาความมีเหนือใช่ไหมแม่ทางบอร์ดเบียนที่มืออ่ะเนี่ยบอร์ดเบียนคลีนเด็กที่มืออ่ะสปาร์ตเฮาส์ทีปีบอร์ดเบียนปาราเฮนที่มือการสัตว์สาวเดียนนะจะมีการเปลี่ยนต่อยิ่งต่อยิ่งแบบนี้เดี๋ยวมีมโนนาตั้งเยอะเดี๋ยวมีมโนนาตั้งมโนนาตั้งมีนำแต่มวยเด็กคืออัคเรลนำนำมีแต่มวยเด็กคืออัคเรลนำมโนลาตังคือที่กรงจงราวของที่บุญในปาตาลาตมินส์อีกกรงที่บุญในปาตาลาตมินส์อันเป็นฟอร์มเล็กดีมโนอัพเรลนาตันส์มีแต่ฟอร์มจัดเอาจุดบูสไปมาวิ่งยืมมือของวิ่งไปวิ่งไปโชว์ยังทำได้อย่างสุดเจ้าอินโนโซโอมยาหรือเฟชันนี้ไปหรือไหนได้เลยยังงอยังงอยในตัวไทยมาต่อสเปกเราบอกอัตเรนังอัตเรนังของใครแต่บัตซีกระดามเนกาทีฟเอาบัตเตอรี่เนี่ยบัตซีบัตเตอรี่กระดามเนกาทีฟอัมโบในบัตเตอรี่กระดามเนกาทีฟมันทาบักซีมันทาบอกซีดิมันทาบักซีมันทาบอกซีดิเอาแต่กระดาษเนกาทีฟเอาแต่กระดาษเนกาทีฟถ้าเราบานแต่แอร์ลูบีดินะถ้าบานแต่แอร์ลูบีถ้าบานแต่บักซีกระดาษเนกาทีฟเออบักแต่ดีกระดาษเนกาทีฟนะแอร์ลูบีดิจำนวนซาวด์เวียสนะคีบรีสิสแตนเวียสtôi đã mình lắm chấm vi ba cái thì nhé sầm lá cuốc âm bố bạc tê rí gram positive âm bạc cái bạc tê rí gram positive âm bạc cái anh em là pin thì cuốc bạc tê rí âm thời gian cho lấy nữa âm bạc cái ý gì thì nó sao việc thì mình làm biết cứ bạc tê rí gram negative anh em là pin hay mình sao biết bạc tê rí gram positive anh em là pinindication การจะเอาของไทยกราฟช่องล่างเตรียมน้ำกล่องรอเตี้ยมาเผาช่องช่องปราศจากกล่องรออันนี้อันไหนคืออันไหนคือมีกี่เผาช่องปราศแต่เราเลือกเผาขนมแบบใดเนี่ยคือมี infection ดาวอย่างโลซิโดมินัสนะวิบกายเนี่ยการเป็นโรคดาวซิโดมินัส infectionby pseudomonas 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 นั่นคือจีบปัสซีกรามเนกาทีฟนะคือจีบปัสซีกรามเนกาทีฟการบริโภคโดยสารโพเนอมเทโรปาติรีปัสซีกรามเนกาทีฟได้ในแอร์ดูดีนะครับเอโมฟิลีอินฟลูเอนซ่าการบริโภคโดยเอโมฟิลีอินฟลูเอนซ่าหรือสมบูบ้าหรือสูดหรือคุณก็ตายบางคนเนี่ยคุณกินแบบถอดรอดอัตเรวนั้นไหมบางคนที่คุณกินถอดรอดอัตเรวนั้นการของโรคดาวซึมนะนั่นมีอาจจะโนโซโกมยาอินเฟคชั่นโนโซโกมยาอินเฟคชั่นการของโรคหนึ่งที่แปดหัวการของโรคหนึ่งที่แปดเป็นแบบนี้ได้มาอมฟีกับโกโรคดาวอินเฟคชั่นบายอัมโบนิอัมเทโรบัคทีเรียจำเอาอย่างกับโกโรคดาวอมรูบัคทีเรียหมองเคยทานเนี่ยหรือต้องมีกับโกโรคดาวอมรูบัคทีเรียสตัมโบเนล่าซิเซนลาโอลิสเวอร์จิเนียส
ปนได้เป็นแมนยูเดือนที่ปุ้ยของกาตินโอปรานะมันแมนยูเดือนที่ปุ้ยเลยเดือนที่ปุ้ยกีฬาเซ่แค่ปัญหาของรอเคยทีมยอดเดือนน้ำมาพอปราจ้ะให้มันเป็นเซ่ที่เจ็ดเอาแต่ตอนปุ้ยนั้นการต่อรบแต่ตอนมันบัตรอีกแล้วในติ๊กนั้นอันแอร์ฟิตแอร์ฟิตนะอันนั้นเบียร์ยืมเฟลซิบอลจะตามนั่งยืมเฟลซิบอลจะตามแต่ตอนวันแรกนี้เราจะต้องไปใส่ควักในกระเป๋าเป็นแนวของโรตันวิโต้จะนั่งปุ๊บไม่ได้เรียนซีจิตได้นะดีริสวันแรกนี้ตรงกระเป๋าเป็นแนวตรงไปตลาดนี้หรอจังถึงแตกหมดรอการอัดเทวดาโอเคแต่ต้องจุดมวยหนึ่งกรงไปตาแต่เมนี่ยืนเหมือนจับของบินนั้นยืนในอิสราเอลยืนไอซูบ้านเห็นโดนมันไปโยนเลยมันจะบาดบอสออกมาไอซูไฮมันนะ